పాడెను ఏమని వర్ణింతును నీ త్యాగం ఏమని నే పాడెను స్తుతి సింహాసనముపై ఆసీనుడా పరలోకాధిపతి నా యేసయ్యా స్తుతి సింహాసనముపై ఆసీనుడా పరలోకాధిపతి నా యేసయ్యా ఏమని వర్ణింతును నీ త్యాగం ఏమని నే పాడెను ఏమని వర్ణింతును నీ త్యాగం ఏమని నే పాడెను యేసయ్యా యేసయ్యా ఏమని వర్ణింతును నీ త్యాగం ఏమని నే పాడెను ఏమని వర్ణింతును నీ త్యాగం ఏమని నే పాడెను పట్టబడితివి నా కొరకేనయ్యా ఈడ్వబడితివి మా కొరకే యేసయ్యా పట్టబడితివి నా కొరకేనయ్యా ఈడ్వబడితివి మా కొరకే యేసయ్యా దోషిగా నిన్ను సభల్లో నిలువబెట్టి దోషిగా నిన్ను సభల్లో నిలువబెట్టి హేళన చేసిరి మా కొరకేనయ్యా హేళన చేసిరి మా కొరకేనయ్యా యేసయ్యా యేసయ్యా ఏమని వర్ణింతును నీ త్యాగం ఏమని నే పాడెను ఏమని వర్ణింతును నీ త్యాగం ఏమని నే పాడెను కొట్టబడితివి నా కొరకేనయ్యా ఉమ్మబడితివి మా కొరకే యేసయ్యా కొట్టబడితివి నా కొరకేనయ్యా ఉమ్మబడితివి మా కొరకే యేసయ్యా దారి పొడుగునా కొరడ దెబ్బలతో దారి పొడుగునా కొరడ దెబ్బలతో వీపును సాలుగా దున్నిరి యేసయ్యా వీపును సాలుగా దున్నిరి యేసయ్యా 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 ఏమని
సింహాసనముపై ఆసీనుడా పరలోకాధిపతి నా యేసయ్యా స్తుతి సింహాసనముపై ఆసీనుడా పరలోకాధిపతి నా యేసయ్యా ఏమని వర్ణింతును నీ త్యాగం ఏమని నే పాడను ఏమని వర్ణింతును నీ త్యాగం ఏమని నే పాడను